gotowe tserano yupi number lenje chamal len chamri khwa da da nyecher de don so sungi jaga ke shugda ta ji kuye rade ta da la ki kor chembe ji khyo sams otoma kon de don so sung le nyangi kunde khyo jeche Konge koro hyukgya ki jungzei kanyin se na Konge nzeje le shide lo ni jikta yondu Ngazu peba shida yanggur Zunzhu peba tsu mipi ta Uyuban rao mangbo rao chen tong yandu ten yindu Dunse som jik ko le ngaran ki ngotib ka na lo le Tenpo jik tiyo Inaya mambu tritthu mithu. Ika triyali yanko te tsiti ngogduwa. Ani tren kani ma chikhiwa ina sho chini lo ju re, sho nini rong rao re, sho sumba chini nga tsu mikpe ta yuba da likhya lin yuba. Ani yenya samli lo gunje ya le Cheba rao te tse yu ju re samsu. Tene raden tata koron ke chimju dan koron ke tsondo lan long jondan ka kor dan ne koron mge ke kunshu la soba te tsu ko le marang tsu pepe shi tsong rintu ke traja kak nan lo le mambo hira Sunkindu, YouTube nanglo le Sunkindu. Da maayin pe dragam dende, ane trato, trajan dende ke nanglo le, tatsom dende ke nanglo le Sunkindu. E yige trawa la soba. Dende mambo yuwa yinza, mambo hyunga gwa che ne. E shiko rao che da, a tso de nga ra, tso peba ke ngu ne, zenshu shichu ke ngu ne, Mekpe ta yuban rao kar kar yu mek ko le. Ndo diyo re ma hyogo san diyo. Tene tomar tam je pong rao che da. Yitzi ki jabjong rao te tse che ma ma hiwa yina yang ko te. Cha tsaman rao che da, tar shimban rao che. Loyal and chai kawa in jure samu do te indu radan tata koron ki chimju ni mango tsuwa ina koron ki chimju senare, miju senare, mrik senare te parsi isi gdwa tingsan yonra parsi isi jaga ki chunlok nangola yako te parsi isi nukwe de triche rehyo Parsi se te kane chunga re se yundu tingsan ka wangdu chiwa yina Irang se ki jakib chinduwa tini tsu che yunga chi Che se na mendo nga tsu peba Jaga le zenzho yunga na ye che ne zenzho yungi chi renduwa Zenzho yungi ye cha denkin ki juba chi Mrib shima chi dos cha dikha Kozo Irani jaga le zenzhu du yunwe du tsu de kadure se na nga hyo de shilu tunrub jeba ne chowa ka pardu to milo ninja sumja chikurang le zazaza le tene che ne yungde bare se ne do sinri hi jagadu ta turab jeba se yungde nga zo pyo le chan suma yina Alam jato som rao chi. Da lo rare tsa tsiwa yin na ye tsa chag men rao. Tso de chuja mayo nam song ku nang lo ne chuja tsong de tsing de dhruv jeba nang lo ne pek tsimbo tso chi re. E kong ka bawa me ak tsong ya dhruv jeba ka nang lo le re.
매 아종기 바발로난 추지자보 양 드럽 제바가 나오로 로카이지 요요르데 돈송레 대대 최선 대생기 세이드 소요 드럽 제비 나오로 잡시 소요 근거 주요레 드럽 제바디기 드윤 로자요와 엄마도 별 찬스마이나 도스제 차근도 근데 고조 갑대도 센줄로 연구비 줌세대 가르세나 또 쇼만보 쟤는 가서 배받은 라고 이나야 떼스떼사 말하고 유주래 조대 소다르비안이야 체용위기 다 가재기 주로 대다 대다 냠도 잡이 마봉 저대 이용구 여러와 이랑기 나올 파제 드럽 듬박 나올 레비어레 시단 카제 추대 드럽 듬비 나올 이게는 원이 벌어와 주로 제가 그 나올 파제 치효 나와 지금 저의 카제 돼 근데 이랑기 나올이 주요의 값을 다 이런 게 데미추디 조로스탄세디 차우요르 디꼬디 닝흥만디 나로 지휘 이마 조로스탄기 추론데 담아서 벽이 단디기 람다 룩소 망보 좀 라우요 대와 종의 기억은 문제 재단의 진의 풍보 자두르 재단의 준비 라사 망보요 대와 고졸은 아주 난감 못다 아직세네 랍데고요 와 다진 놓지 잡았다 근데 염룸 베이나야 다지 고문 놓은다 다든데게 계좌 먹어요 와 대서 바로를 강아 강자 근데 이 있고 대단한 힘을 지켜 이때 자 드시면 그 같이 안다 타지게 추기 쇼킹되게 안 저러스 때 그 추로 들을 또 마통게 다 땅 차고 장데 좀더 고졸 강에 뭐 희원체 주로데 마조 인자 안에 제 당소체야 당 아 조슈베야 연제제야 체인트웨이 되야 안에 년 템블라 땅에 땅담은데 조지 제용도 또 고조 근데 두절 연구야 그 좀세데 도스히도와 주줄라 용드위 줄랑라오데 망치와드 두생나오르 용아레스기도 자갈리 자간에 탄다 자간노 슈구즈라데 사제레렘도와 아프니츠 용나 타니히드 구드라데 쇼드로 몸비다 고즈쇼데 두생노 용값스 tene kap te du jaga te ta jathe mangbo na ho chi cha di yorwa har hyo ki shang shu lo wang shu bi jare te za dur chi ne jathe mangbo chi cha tene hya shu ne ta pa la ki jare te kang kang san su shu ki mo yung yor te yan no shu lo pa te zam ji ki wang ju ma ta wa chi ne gujra de ki shu tu su jaga ki jathe mangbo yor de yore 제가 구조라다키 잡부터 잡주휴노와 잡주휴도 다 통나 잡주 제야 킨데바면 어때요 말했으니나 연내내 삼진으로지 아 힌두키 잡부터 좋게 가세마도 마제히라 사그야 말와 라버드 멘멘데 사그 말와 제자 다까제드네 그 도모 향네 네 효다 오마 휴루르스기도 와 다코 고즈다오지 때니 오늘 드로잉 히트슬로 오마 루드 베데 시당로는 그랬던데 루드 다 베드 강이야
다 말론 돈도 제거로 왔다 말론 뭐 강히 뽑아 강히 해서 야 효율스러워. 아니 저번에 이렇게 왔다도 찍어라 했으니까 저 사자 됐다 뭐 형고요 말해. 저런 저 히라니 이번 주연에 사자 이게 뭐 제일 배로 지었어요. 중국 당주 그 나로를 도메 바오드 졸민텐 총에는 잡지휴가 용도에 그 왕류 말에 이 교만 총킹 그 왕류 세티 도슬라로 도모 야고지 향니 에세인데 누데 베스트에나 다 옌다질 프로지 세치와 어때 존다 라와레스 간다나 좀만 망타 형무도 안에 고속에 5만 원들을 휴거지 심한 거라질 루니 뚝뚝다네 네 엄마 가운데 여행은 심한 거라로는 엠믹스에게 체바스켄 로우문 나왔어 제바 독소는 문로의 마치기 안에 데일이고 엄마디 도와치로 힘을 넣으랬어 어두스 진 파츠 고준다 돈네 간다 고주라데 잡어데게 어느 고졸 잡주트에 놓아 잡주트에야 될라야 차진로 가해지 야샤 차진 담보데 가르스나 주론소가 끼인데 고주라데 끼인데 비주 담보레스 dē chācīng jīg dōng xiā, dēng kēng lēng xiā. Dēng nīpa dē cuān jā yā gu gu rē sī, cuān jā bē jū dāng nā nirg mā rē sī. Dēng kēng lēng. Nē sūmba jīng dō, dā dē ngī tāng dā dēng mā sōng. Gāng dā chācīng zōng rā jīg sōng dōng dō wā. Dā dā cāng mā dēng kēng lēng nē, 코츠 고조라데 이차네 다 잡어티 나홍 그 세차르 봐. 다 코조레 가르그 요르세나 조데 추데데 그노 와 조르스티 추데 치초야다 코조 그 자체비 그 룩스카 히지 요르 봐. 메히비 까다 창사 지비 까다 부고 지비 까 대송 그 시고 남송데 코조 게이치 뭐 히우츠 요서레 어때 준지지 초야 아니 출루드 준지지 초야 어때 중앙에는 옛날 그 차지 처음한 케인의 인생에 어도스 전에 차지는 케인의 무거지라들 이 차니 대견도 대체도 다 단단히 야지와 있는 로 동라 확 로주에 대화 지 차고요로 자가 랑그 나올 다 단단 아저 벼바 잡주 용케 대출 대리 양월의 차징 배는 아주 그 인존의 자가 그 인지민이 비슷한 곳에 있던데 그 자가 그 차징 기트에요 말아봐 아주 그 비슷한 안드고요 또 자가 뭐 파한로도 그 자가 그 마찬가지 용구요 말아요 말아도 소소 자가는 대비값을 자가 그 비슷한 곳에 인지민 땅 곳에 있던데 그 차징 기트에요 말아봐 어떻게 나게 천자 배줬다면 줬어야 돼. 다 세운다 어찌래 막 독해. 배박 게일 주기 했더니 게야 말이야. 내 배박 그 막아야. 돈이 들었다 저 여야 돼. 간다 단다 도와이나 단대기 나서 배비시 줄때 자진 용원다. 그 양원 지금 돈이 작아래. 렘네 대인도와. 단 메시지도 맞았어야 돼. 다 소속해. 라원레라 시당 차네 땅아서 시시스벌 무세 자각 무세 조약이 찍자야 말이야 대야 제반아 대지 지레 다들 저 등에 저 지혐이 다 저 등에 저 배딱에 가르세는 공도 희원한 게 고조 자각이 사제들을 내는 로똥라 찍당 아니 자님 같은 데 지금 로주 뒤에 들어가서 좀 로차로
이나야 야 고조기 딱게이데 자가 나오 윤케게 딱 자가 게이다 파키스탄 윤케이트 저거 오더다 에스제르 송게이트 소시 저게 저거 이들어 왔대 마토비 사회 고조기 추더 의견으로 때 기분 야차지 열었을 거 야차지 톱이 열었어 제 열었어 그래서 때 인도 영화 저 배바 주 자가 나올 것이 로통라지 되어 있나 한번 튀는 나 속에 추다 리경 자체에 대해서 냐토 그러베 대냐 그거 요아 있나 아니 코졸래야 묵배다야다 코졸 가르치이샤 소남 마히 롤 뒤세야 지와 아도스 묵배다야 지 유사래에서 아니 아니 묵배다 구야지 아도스 묵효요 장목 차니 희아이나 자가 나로르 단디차르 나서 마무리 해봐 봐. 코조 단디차르 자가 나로르 트트 마제싱지 마토 민돌라건도 왔다니도 쭉킬로르 그 장물 진도 따데 이게 지어이나 청나다 따트트 마제싱지래 해. 테마토 민도. 데고 올 망쇼데 캐나다 리히 텔레 돈라 솜츠치 데네 파키스탄아 올레 돈라 니츠치 도아 코졸레 따 텐산 용다 그 파시세나 라고요 파시세 따 텐산 메릭나 코던 요데와다 출룩 코던 요데와 조 파시 이미티 안 조르스티 추치 마지타 아니 코조게 부지와던 창사지와던 메히위까게 난 안 먹게 라노지어로 뜻지 마진다 지금 채널에 마도 또 옌다 바지 여한 제인에게 데 요소 말해 게다 이게 차니 그 고조 게다 이게 세야 짓단데 차를 바지 여기까지 희음도 이나에 딱 고조 그 추다 르용 가게지 로똥라 소마 이나야 넘버 맘보 던데지 그 생라 넘버 뉴뉴 뜨가서 지금 ate nya cha chi ya te yang na zu tonang chi gyan ro chi ri xia sang do de ne lo tong da sha chi ma yin na yang ne rang ki mri ki ngo de song shi che ge che do ne rang ge me bo ko ma de zu ge chu da er ri yong gong su mang bo chi 송셔 제와당 대다 냠도 등럽게 시속은 나올라다 라냠지는 로트야 그냥 고졸로 체주만 뭐 효진도 와 또저대 단다라든 따라든 되는 희용이나 총래대 밤줄 긋고 대인데 답밤적 없고 라덴타라 코롱 침지 집본다고지 파시기 나오네 코롱 침지 집본다고지 천천만이나 또 지금 접자 그메 또 왔잖아 또 총은 거 주위 거대 희기도 와 저때 작게 저도 유대와 당 때문에 팀베라서 와 바콜 저러면 뭐 휴지 유대와 Then sign at the Tonan the Chiachil, Chagaman, the Parson, Ronki Mamboyo in the Air India, Chiachil, Namri Chamochiwa. Nada Arini Dagapan, the Manchu Tin Roguyo, Ko Jemma Jemma, the Sharin Roguwa Jagar. In Jimbachel, Javla Mans, the Dauchi Kuchuwa. Yorog Namri Tizuina, Javla Yunyuma to Kumachuachi. R India에서 뜻도 총리도 중국 중계니 이제 근데 저러 이제 딱 그런 총 캡상되기 아니 멜 팬데 좀 여봐 진동 집 여봐 로봇 집 여봐 어도스 돈이 다 아마 이렇게 지금 놓아
로주 카히 그 나로 그 총은 담담한데 제드 문화 인지 그냥 토메이 걸로 자말아요 총만 못 줄고 희기도 다트는 잠들랭 가서 걸로 총답 마케 담원님한테 속걸로 다 투자 희소고 여러 천자 천자세 등 아주 나 뭐이나 뜨든 동로 이나 듣고 릴라오르와 근데 탕가르다 투생 첨부터는 저도 짜히 오고서와 제가 어느 따라 가면은 그 덧잡수세 그랬던 게 인지됐다 소리 그 짜도 그 혀대 짜 혀던 통역서로 다 까물 어떤데 그 돈이 다야 되시기도 그 제대시당 그 따총가 꼴이야 아주 뭐 뱉어서 망보 유주래나 되게 나로 능이 쪼지 그럴라 니 쪼스나 또 코론도 파르시 자가 나로 그 파르시 뜻속이 소고 지도 진도와 맞아 배발라 따 소고 지도 배발시 용리나 배미 등속 드니 여로와 따 코론도 파시 신용리 차비기 따 소고세 후나 지도세 후나 탭자세 후나 드니 진도와 뭐 되게 따 코론도 파르시 인생 기트 소르 로버치기도 와. 맞죠? 뜻이도 빠시 쪼아 그 체이드 가르 했으나 맷질 다와질 자가고만 특글 뇽아이나 용고들다 아니 빠시와 쪼아 그 들츠요레시 등이 무창이나 섬 이게 땅인데 무창질세 했더니 문도다 달 로드는 로로 터네 내가 지금 참나 용도 근데 내가 지금 값을 그 라차다 용 것들 다 지금 특별한 거 만드나 근데 곱빠시 몇 조아치 해서 네 초바티가 콜 강바다 모라다 근데 대리 합이 다 강바다 모라다 뉴원다 제야다 근데 다 지금 특별한 합이게 용 거예요 이렇게 내가 드네 그렇지 그래야지 제가 대기 제당지요로 땡아서 진주 비바기 몇백다 구현하고 지르해도 와 아주 진주 비비 등종이네 근데 이제 제 말하였던데 의연아 고조 나에게 람산도 이런 거 말할 때 갈래 다 고조 연론 임제차지 고조 총리 등 고조네 다 단다게 쇼케모 듣게지 히에용도 달로 님자 자주 로지 히에도와 제상 가서다 로자 바제 히라 응고 말에 드니니 야 지용도 응아다 만다 비시 소다 강사 그야 진로 요로 튕지 치어 노 요로 듣게도 코졸리 인조원 눈은 로 토치니 마온바 비메 등족이 차고를 세용도 늘로질 다질 용건 내가 좀 맞다면 로봇 체크해 나오다 내가 그브릿지에 와서 봐 어떤데 게 뭐가 다 했던데 유사 레상스 드니 뭐가 다 그게 옘바데 다 희한 그거데 고졸 뭐가 다 그게 나오 레이샤 고졸 멤버는 용용지 몰라 또 희한 바 마모 휴종도와 아주 로주 나올 이스라엘 너무 뇽뇽이나 희한 바 체내 바 마모 휴종도세 줘와 야 코졌던 나올래 지금이 토마 구드라딜 응고타 잡주르 휴위깜니 제 마다 찹시콜이라 대 chido chiya maya zhuwa yinzaa, ni chong da banjo chibu da chiya, ni chong da banjo la xiyan gyo yinzaa, banjo da xiyan chibu da xiong gyab di maya noo samsa noo chiray xiyo. Tanda chiwa yinna cham cham la banjo da xiyan ya bu yung duwa, ma kya nima nyog dhri jie kin ya bengi, ya kib dhikhi, wani ya jie daa, ma kya xiyan la ta yung du, 저때 쇼만 보네
다 충돌지 했던데 유비존을 허리셔. 야 마든 그 토나 어찌다 잡수이다 찌든데 찍고 돌에 혁혁이 진짜 희소이나. 야 밤저다 희연다 뜬데 그 돌에 때에서 지 쪼서 나오지. 다 참아 야고 쪼나도 라라로 이나 양코 참아 쪼그마 이나 오늘 강래 늦지 나오다 때니 조치고 이미 디토네 제가 때에서 로도 와. 간다 뜬데 이게 마 휴기는 맨날 간다. 거저 나올 희연바 희연에 다 시수 잡수이다 뜬데 그 나올라요. 나 가산도 안 차바지 나서 내 깨져도 희대와 희라면 너야. 얼른 어쩌고 지는. 마모 희외진도 다 자제 가가 나올 고조 멤버 특종 예민 체크 나올 로자츠 체크 랭네 자각 나올 깨다치 희외진 다 자시 나올 깨다 유딩케 파시오 카시오 메데 마탕가 잔도아 같이 의미스다 참아 의미미시다 이나이 자식도 깨다 치모 연기 뭔가 자 의미진도 어떻게 나오는 게 변천으로 수험이겠지 주휴인 봐 어떤 요구 돈이 눈빛 따위와 깨다 치휴라 된다라 그런 지켜 드네 체르당 천차던 드네 돈이 희망이나 자가 그 두른 천차 긴 체르지어로 대기 파다 문지체대 제다 자가 그 두른 누효글레이 토마 산조 난게대요 고도 파시버레야 도크터 홈 바바인의 지식인데 맞추보진도 빠르다 좋다들 드네 자가 그 맹크 조라요라 조라 체효 데크 나오네 맹크 체효라 다텐 자는 그 나오네 망효 존키 다 까만네 그 맹킨도 뭐 데크 다보테 파시바레야 맹은 쓰르 고랄라이나 치세 진도 드네 자가 그 마시 Pache tanda konei jindo federal ma hiyal seji. Nte ka konei teng tamu lenki. Tate jagaag maas che jinsari ko che dike tarwa. Hibad zungunu. Ani dunchu dunji ki loo la jagaag da Bangladeshi ke senari, Pakistan senari. Ta nende maantro ku nanglo le, ta jagaag chenpo hibad tawiyarwa. Pakistan ki jaga xanam yinni chudung chi yore. Ka sabab da maju uchani xiva yina jaga nyenka chabu yore te. Da tuzu tungtung chi ka nangu le nambar jawarwa. O tende ka ta maju da tende ka ta kundum chingin ki tole. Da niva chexu da keda chexu. Nungi teyang yang parsi batini chirindwa. Samani xia yinni chilagdu. Tani jasi ki nanglo le ta badi chanchi ba se cha di chama ki mipi tari ba rao chi. Khajan kibra chi mo yungi. Ani pamjur rupa wa. Ani yang kewaan ki nina yungi. Nari mem ba kila huwa ina chi se chi. Kwa la ina sara ko. Ta meng ti su di ndem go chi. Mazu chi pa chi kubdan chogu ma re. ओ ते मेचिंदो ते पासी बरे है कोरों के पर जगह के डाटा के मुझे जानवा जगह के डाटा के मुझे जाने उन्हें तक गारो होते इसी जी चम छाड़ी और वा ऐ तो कहना कि जगह के तांजे पोलो वा तब के बच्चे के पावा तब उत्सव दिवाची यह पासी बरे है हिंदू तो ये ना ये जगह की कांजे पोलो कोरांग ने तमुने हिवतने तक के मंदो किब्रनो
이나 강 예비 나로네 다야 개다 체결티 파시버레스 근데 자시 그 나로레 로양 탑된바 개다 체무 히우치 그런 파트에서 다운데 버셔 그 연재고트네라에 개당혀 어떤데 그 양 파시 바칭도 어떤데 제 용데 딱 간들 등산 그 르빈네 있어 그 말에 생일에 안에 매 안에 가르세그레 로얀 딱 주저스네 파지 인데노멘도 주저그 나올로다 리모트야라 소바 예탄야라 소바 야도 디야라 소바 딱네 마모지어와 딱 저 가르제는 지와이나야 빠르시베 먹게다지 드라즈 니르체노 안타마니 마마이 바 자식 나로 케브라이온 케케 파시바 마보 휴지 토이야 어제다테 제데 아는 아조 베베시 소 제조 베베테야 타 파시바 나이 자가 시소 나로 데게요로 테 제데 아는 아조 파시를 베타네 쇼 망보네 케베테네 토이야 근데 요나 야고에 살에 삼삼도 와 미친아도 난거 봐줬다 어코찍찍 했으나 뜻찍해서 참아 죽어 죄에 대하이나 랑가찍 나오니 망보 증후를 내야 말아 제가 맥은 캄다 메발 바위 아니 남라 망보 여러와 희진이 남라 망보 돈은 개바 망보 돈이야 밤주 자침으로 밤주로 뻗쭈부 많이 봐 로양이나리 강제 폴로이나리 캐게트이나리 죽동 폴로스에도 다 단다 제목으로 그런 남남은 부효여로 안세레레나야 잡신 세레시 손 세레 기진 세레 년년 세레 세레 그런 망부 효도 되는 남남 마라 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 어떤데 그 돈에 저 먹겠다 연다다 리켈 연다다 망부 여서에서 아니 그런 라덴 따라 데론 소미 갑다 뛰는게 시당어데 나로로 뇽뇽지 뛰게데 다 담에 해야 될 때는 만지 차대 주래 야 해 삼만을 뜻데 해 갑수 나머지 제노도 다 제어이나야 강 휴왔다 줬대 살레나 드바지 자네 가데 장바라이쇼 세지어라 초담 지민 요도 왔지 어디서는지 이때 예휴스케면도 참말도 히텔레 어드네게 빠디 콜레 히지 자산데 데 제스노아 단다 파르테기 이영쇼 빠르게 얘기 숑아서 이영쇼 다 혐오 건댕게데 따따라 깜만니 시그로와 인지키는 아주 총래 강력한 면으로 어때 토마르 종갱기 메테레 히텔은 잠시 따라나 질라도 상수 따라대 따라 코조기 뽑아 차위에 들어와 어때게 찍도 잽잽게 매일에 다소 종래 강대 종래 단대철 사라남란대 종아랜도와 parki yuanda nga tsu yi ngu ki te ta nye cha tuma tabira dan tada rindu nga tsu parmambun tongyu jure samundu. O konyi nde tong simbi ki da le par de cha xa xa na hu chi zuyundu wa. Ta chi de ni kim yus ki chi ma chi de tsuba chi ya ina ta tandi cha le tada zozong le hangi nge kum ki ra den tada ki tsam ra hu de. 인주레 상도 어때 임바이나 딱고서 빈자르나 어때 쯤으로 어때와 니 체모는 게임 있게 지키는도 어떤 일 나오지 요레스타 데카리나 니 체바케임도 또 샤모텔에 따용도 맞아 된다나 니야 대용인도 하지 인도와 지가레스나 벗쯤부
우이게 좋대. 너스 연대 혐은 라호지 유대오래. 다 가히게 들을 라호세 라고르 가히게 라호 뛰세데 레네지 파 따버에 히트드 유비존아 호티다이나 레이케 갈라세 차도 인지미 뜨게케 메데와 따탄데는 이코바 주의게 왔던데 요대 왔던데 히게 도와 제가 벗쯤벽에 라토트 좋대 따즈기 라토르 빼대니 대치가바레스는 겐드춤이기 대 그렇게 나눌 히여와 벗쯤비치 먹을 라토니 쯤비 망보지 따즈기 빼대니 따 따즈기 차루르 히라시 나중에 누나 따즈기 세대인데 저 이란 랍데가래 이란세 어떤 상케제 나오처럼 누나 더 파시야다 바르시다 갈라고 있는 아주 배박 따즈기 랍데가도 어때 제레 단님한테 아주 배박이 주처세 그 현안다 따르모 끝난 롤라 아사라 랑티세 짓트그러와 아차라 랑티 망보지기 랑티니 기 메디기 고 혐오 든든한 예지 티어 다 혐오 마라와 떼서는 토인도 돼 맹음하네 쌈대기요 맞아 아차라 랑티 때조 준으로 닿던데 깨져도 희우요로와 람보치엘 노브다 조다 다 조노 망보케니 용고야 비케제 디히요레 다 제드 다 베바케 따징아 파르시세데 다 조노 히브지 비케제 히요레와 따징 노르치 잡오스 제자다 요르테 아차라세치 데 아차라테 아치리아스 자가케 시엔바치 kien ki ma ingi la munzi chi xie chi urwa tan tiso da kane rao chi parum chi ni kane na cha nu gu yu naa saa o te him jo di chi gu ya rei xia saam saa chi nga saa ngun dao chi kore yung duwa o te chi chok tsa ho dao chi yu re ta yin ya ma bu xie si ke me ta par si si ti jaga naa lo le ma bu nyung nyung chi le pe xiu kien chi mo 어째들 단다 파르시기 멤버티 히용도 트 말하지 자가 나로 히고요와 지도 제제 나로레나 바제 몸치 예미 기리 히고와 드니만 뇽으로라도 다 뇽으로야 그 주진테 시당키 야제 쳔보 파르시기 메르르 그 용고데 히용도 코즈페 다 쇼보나레노 아마 쇼보 마무치 다 보고 마무치 그매 와. 대 제기요 요스레. 님바체 바로줄 고조 이랑 마무치 팔로스도. 다 고조 너와네 총도 때문에 튕지 야고 창운데. 로똥다 그네 소소츠 용석기 사제들 찍다용들. 조차되서로. 라바드 코란츠 용석가 동생도 사고나 지금 무슨 일도 어때서 제 아니 고조께 무연라고 제일 사제 때서 다 파노도 참아 가지를 되어로 주로 가지를 남들 녹수 참아 가지 차 고조가 나외 그 쇼트 소야 게 하여서 말어 어때서 얘기하는 그대로 어때서 자소치에니 코란조 데미 초 용사 그 사제 때를 어느 조로스탱 그 주로 따로 용디 자수치엔 타는 나쇼트 소야 자수치에게 대체니 마망보 쇼팔로도 로와 나게 무게 나게 체니 쇼 자수야 오치올로도 다요레 이란데스 사지촌에 이란 고만 고텐론 사지촌와
사제 존데 네 고말리 독도 치에서 차네 근데 아이 돌아케 같이 그때 지네 딱고도 반대 자르더 치 히어지 인구연아 메나테 이라 나로라야 파테츠 로아레스기도 이나야 자비 만번 용으로 놓아야 돼. 너 고소 보고 맞지 왔지. 보지에 대한 용으로 치네. 도스마. 만번 용 송지마. 또양 차제난 튼제나 짓던데 만다는 내 나살아서 어떤데 그 만번 용 송이 고든 희야만도 고소 배대. 다 쇼포스에 들어와. 어떤데 혀다나 왔지 인사를. 드네 다람살아 그 단다 바스트리 생요와 강도와 제일 숨도 가더니 뒤 파교번에 저 디스릭 쇼도와 축카도스도를 다가 가만 님바 중용도 중용세는 뭔데 렐레 체모라 지요로 마오라 지나 나로 로마뇽 디 나로 간다 여인 가만 님바 히브지 인바 사체모 히브지 시니 아마 렐렌다 지요. 데 맞으야 파시트네 지그레 라도와. 아 고조 때 조촌다오네 게 맞아와 지니. 사는 지 시니 디나오 칸데 지그네 당이. 나 단단다 지 자가 다람스트라야는 데 칭로사르다 파시드 때 스테드로 데 도나노 지니. 아 디에요더라 타 파시 만보에 지르데 디 컴바닝바데 파시 그레스. 라든도 따댕이 같이 댕이 미시다. 아, 드네다 어찌 대 참아라 저기 되네. 인조용스 두바이.